여보, 우리 처음 만났을 때 생각난다. 나 그때 완전 남초회사 다녔잖아. 오빠 회사에 여자 직원 거의 없었지? 근데 갑자기 어떤 거래처에 자주 가야 하는 업무를 맡게 된 거야. 거기도 똑같이 남자들만 가득했잖아. 그러던 어느 날 그 거래처에 웬 여자가 신입으로 온 거야. 어머, 나 얘기하는 거야? 그때 나 엄청 어리바리했잖아. 너 나랑 또래인데다 예쁘장한 거야. 그때마다 좀 설렜어. 진짜? 난 오빠가 날 그냥 업무적으로만 봤을 줄 알았지. 근데 알고 보니 네가 그 회사 사장님 따님이라더라. 와, 깜짝 놀랐어. 아빠가 말하지 말라고 했는데 오빠가 바로 알더라. 더 다가가기 어려웠지. 근데 어느 날 사장님이 우리 딸이랑 한번 만나볼래? 하는 거야. 아빠가 그랬어? 난 정말 몰랐어. 나 그때 엥? 내 마음 읽었나? 아니면 네가 날? 막 상상했어. 오빠 혼자 막 상상의 나래를 펼쳤구나. 아무튼 그날 회사 회식이라 술 거하게 마시고 집에 왔지. 뭐 보다가 잠들었어. 맞아, 오빠 완전 취해서 목소리도 막 풀렸었잖아. 근데 다음날 일어나 보니까 너한테 보이스톡 기록이 2분이나 있는 거야. 내가 대체 무슨 짓을 한 거지? 오빠 그때 진짜 시겁했지? 바로 사과하려고 전화 걸었거든? 근데 화낼 거란 예상과 다르게 네가 막 웃는 거야. 어떡해, 오빠 목소리 듣자마자 웃음이 터져버렸어. 대리님, 코 고는 소리만 들렸어요. 그 후로 우리 둘이 톡이 끊이질 않았잖아. 진짜 신기했어. 그리고 드디어 처음으로 너랑 저녁 약속을 잡았지. 그때 무슨 옷 입고 나갈지 엄청 고민했잖아. 그날 좋은 분위기에 드릴 말씀이 있어요 하는 거야. 뭐지? 내가 마음에 안 드나? 심장이 쿵했어. 오빠, 내가 너무 진지하게 말했지? 미안. 저 사실 연애 한 번도 해본 적이 없어서. 와, 그렇게 세련되고 예쁜 네가 내 앞에서 우물쭈물하는데 어떻게 안 반하냐? 진짜 심쿵했잖아. 그 뒤로 고민하고 고민해서 네 생일 즈음에 정식으로 고백했지. 내가 얼마나 기다렸는데 그때 완전 감동받았잖아. 그리고 어느새 우리가 결혼 1주년이네. 시간 진짜 빠르다. 오빠랑 결혼한 지 벌써 1년이라니. 행복해. 사실 우리 아빠가 오빠 칭찬을 엄청 했었어. 장인어른이요? 그때부터 관심이 생겼다고? 아빠가 집에 가면 오빠 칭찬만 늘어나서 그때부터 오빠가 궁금해지고 관심이 생겼대. 감사해요, 장인어른. 우리를 이어주셔서요.